আসসালামু আলাইকুম, আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। ইটার নাম অইলো গিয়া মাত্তু, বুঝছইন নি? আমরা সিলেটিরা ইটারে মাত্তু কই, অনেকে জাম্বুরাও কয়, বাট আমরা ইটারে মাত্তু কই। সো আইজকে অনেক দিন পরে ইটা খাইমু। বাংলাদেশ কুন দিন খাইছি আমার মনো নাই, বাট আমার ইগু যে মজা লাগে, ইগু ভর্তা চাটনি বানাইয়া খাইতে। ইনো আমি ধনিয়া পাতা, কাঁচা মরিচ দিছি, ইনো একলগে আমি কাটিলিছি। কাঁচা মরিচ একটা দিছি, আর অউলান রসুনটা যেন দেখরা নানি, ইটা যে মজা লাগে, ইগুর ফ্লেভার যে মজার ঘ্রাণ একটা আয়। ফ্রাই প্যানো আমি ফুরা ফুরা করছি ইটারে। সো ইটারে আমি ভর্তা বানাইমু, দেখবা কিলান বানাই। আর একটা জিনিস আপনারার লগে শেয়ার করি, অউ দেখউক্কা গার্লিক চিলি, ইটা যে মজা, ইটা একটা আচারর লাখান, ইগু সব কিছু আছে, বুঝছইন নি? ইটা যে গরম ভাতর লগে ভর্তা, যে কুনু ভর্তাত আপনারা দিতা পারবা, ইগু যে মজা কি খাইতে। সো আমি আইজকে অগু দিমু, first time try করমু, ইগু দেখমু কিলান লাগে খাইতে, ইটা মজাও লাগবো অবশ্যই। তো আপনারা দেখবা আমি কিলান বানাই। সো অখন প্রথমে আমি সামান্য পরিমাণ আর কি লবণ দিলাইমু। লবণ দিয়া ইটা আমি আত দি মাখাইমু, বুঝছইন নি? আত দি মাখাইলে যে কুনু জিনিস স্বাদ আরও বেশি বাড়ি যায়। সো আমার আত দি মাখাইতে বেশি, যে কুনু ভর্তা আত দি মাখাইতে বেশি ভালা লাগে। সো অলান আমি ইগুনতরে মাখাইমু। পানি আইছে আমার জিফরার। বেশি লবণ অইগেলো না কিতা বুঝরাম না। না, বেশি অইতো নায়, দেখি কিতা অয়। সো আপনারা দেখউক্কা আমি কিলান ইগুনতরে বানাই। এখন সামান্য পরিমাণ শুকনা মরিচ দিলাইমু। এগুন আমার রেডি করা থাকে সব সময়, ইটা দিলে বেশি ভালা লাগে। সো আর একটু মাখাইলিমু। আতো জ্বলবো, বাট খাইতে বেশি মজা অইবো, আত দি মাখাইরাম যেন। এখন অউ আচারটা আমি দিলাইমু। ফার্স্ট দিরাম কিলান ইগু জানি না, থুড়া দেই, দেখমু কিলান অয়। থুড়া দিছি। এখন সরিষার তেল দিলাইমু। ইনো সরিষার তেল না দিলে মজা লাগতো নায়। সো এখন আমি সরিষার তেল দিলাইমু। Oh my God, আমার যে ভালা লাগে, দেখরানি একটা কালার আইছে। সো ইগুনতরে আমি এখন মাখাইলিমু। যে নাইস একটা লুক আইছে, দেখছইন নি? আমি মাখাইরাম নি, আমার জিভর পানি পড়ি যার, যে মজা লাগের। তো আমার হাজবেন্ডরে মিস কররাম, তাইন কাজো, তাইন থাকলে অবশ্যই খাইলা অনে, তাইনও তো বেশি ভালা ফুলা পাইন না, তাইন কইছইন আমিও খাইলিতাম, সো আমি খাইমু। যে নাইস একটা কালার আইছে, এখন আমি খাইমু। আপনারার কারা কারার জিফরার পানি পড়ের আমার লাখান, কমেন্ট করি জানাইবা, বুঝছইন নি? আমার তো, অউ দেখউক্কা, আত দি মাখাইলে একটা শান্তি মিলে, বুঝছইন নি? যদি ইলান চাটনি উটনি বা ভর্তা উর্তা আপনারা ইলান আত দি না মাখাইন, দেখবানে শান্তি মিলতা নায়, বুঝছইন নি? আর আতর একটা লুক আইছে দেখরানি, আতর মাঝেও একটা শান্তি আছে মাখানির মাঝে। সো আত দি যারা মাখাইন তারা কইতা পারবা। বাট আমার ইলান ভর্তা উর্তা আত দি মাখাইলে অনেক বেশি ভালা লাগে। বাট আতো জ্বলবো আর কি, কিতা করমু, অখন মাখাইতে তো অইবো, খাওয়া তো লাগবো স্বাদ করি। সো আমার এখন মাখানি শেষ, বাট আমরা, সরি, আমরা কিতা কই, আমরা উমরা অইন্য কেউ নাই। এখন আমি খালি, শুধু আমি খাইমু, আপনারা দেখবা, অউ আত দি খাইমু আর কি। বিসমিল্লাহ। বিশ্বাস করতা না, অত মজা অইছে, খুব বেশি মজা অইছে, খুব বেশি মজা অইছে। আচারর কারণে, ওটার আচারর কারণে, গার্লিক চিলির যেন একটা আচার দিছি, ওটার কারণে বেশি মজা অইছে। সো আপনারা আমার লাখান অলান খাইবা, একলা একলা প্রবাসো বইয়া, প্রবাসো বইয়া মাত্তুর আর কি ফিল লইরাম আর কি দেশর। সো খুব বেশি ভালা লাগে। সবাই ভালা থাকবা। আসসালামু আলাইকুম। করতা না, অত বেশি ভালা লাগছে, দেখরানি পুরা খাই দিছি আমি, পুরা ঘামি গেছি, অত বেশি মজা লাগছে। আর খুব বেশি জাল অইছে। আমি কাঁচা মরিচও দিছি, উকনা মরিচও দিছি, ও গার্লিক যেন চাটনি একটা, ওটাও দিছি। আমি টায়ার্ড, আর খুব বেশি ঘামছি, আর খুব বেশি মজা অইছে। আপনারা খাইবা, অবশ্যই খাইবা, ট্রাই করবা ওলান আমার লাখান।